อื่นกะ 2-3 โมงแล้วไป พวกอันไปบวชก็ดี พร้อมกับพระพี่เลี้ยง บวชห้าองค์ บวชน้อยบวชหลาย หรือสิตลอดชีวิตก็แล้วแต่ ล้วนแล้วแต่เป็นการสั่งสมอุปนิสัยไปในธรรม คนบ่มีวาสนา คนบ่มีปุพเพจกตปุญญาตา จะสร้างบำเพ็ญเพียรมาจริงๆ บ่เข้าใจเด้ธรรมะ สิบ่เข้าใจความจริงของชีวิตนั่นแหละ ธรรมะก็ดี ความจริงการเกิด ความจริงการตาย ความจริงอนิจจังทุกขังอนัตตา ความจริงหนทางที่สิบ่เกิด สิบ่เข้าถึงหนทางนี้ ถ้าได้สั่งสม สั่งสมโดยการได้ยินได้ฟัง เมื่อได้ยินได้ฟังแล้วก็เริ่มมีความเพียรพยายามในการฝึกหัดตัวเอง ฝึกหัดตนเอง ได้ขนาดใด มันบ่สูญหายเด้ มันสิรวมไว้ในจิตนั่นแหละ บ่แม่นมันเบิดเด้ บ่เบิดเป็นเด้ บาปก็บ่เบิดเป็น บุญก็บ่เบิดเป็น แต่ว่าเฮาสิสั่งสมทางใด สั่งสมทางความรอบรู้ในกองสังขาร ตามความเป็นจริง นี่ สายเกิด นี่ สัตว์ทั้งหลายเวียนว่ายตายเกิดแบบนี้ ผู้สิสั่งสมทางปัญญามากแล้ว สิหยุดการเกิดแบบนี้ นั่นแหละ มันจึงเอิ้นว่าสุตตมยปัญญา การได้ยินได้ฟังทำให้เกิดความรอบรู้ในกองสังขาร ในสิ่งทั้งหลายทั้งปวงที่มีความเกิดขึ้นธรรมดา เป็นความแตกดับเป็นธรรมดา มีเหตุมีปัจจัยก่อเกิดกำเนิดขึ้นได้ ก็ต้องมีเหตุมีปัจจัยเฮ็ดให้บ่ก่อ บ่เกิด บ่กำเนิดได้ จั่งซี้นะ เรียกว่าสุตตมยปัญญา ไหลเข้าสู่จิตตมยปัญญาเหมือนกัน เมื่อการได้ยินได้ฟังเกิดขึ้นแล้ว ก็มีการใคร่ครวญนึกคิดพิจารณาตามโยนิโสมนสิการ คือใคร่ครวญพิจารณาตามนั่นเอง ตรึกตรองรำพึงคิดอยู่ในใจของเจ้าของเอง หาเหตุผลตรรกะ สรุปเหตุและสรุปผลได้ นั่นแหละ จั่งสิมีการ บัดนี้ก็จั่งเป็นทิฏฐิปตะ มีความเห็นจริงตรงตามความเป็นจริง ทิฏฐิปตะ ต่อมาก็จั่งเป็นภาวนามยปัญญา เริ่มทำ คำว่าภาวนามยปัญญานี่ เริ่มทำจิตให้อยู่กับตัวเอง ให้เกิดขึ้นกับตัวเอง ให้รู้สึกตัวนั่นเอง นั่นแหละจึงเรียกว่า ภวะก็แปลว่าภพ หรือแปลว่าความรู้สึกที่มันเกิด ตัวนี้เป็นตัวที่ละเอียดอยู่เด้อ ถ้าเฮาแต่เว้าโดยละเอียด ภวะแปลว่า ความรู้สึกอันใดที่เวลาเฮาคิดไปแล้วก็เกิดความรู้สึกพอใจมั่งไม่พอใจมั่ง เพราะอาศัยจิตมีที่ตั้ง ไปคิดถึงบุคคลนั้น มันตั้งอยู่หั่น บ้านหลังนั้น สัตว์นั้น นี่เอิ้นว่าตั้งอยู่หั่น มันเลยเกิดความรู้สึกกับสิ่งที่ไปคิดถึง เลยเอิ้นความรู้สึกเลยเป็นตัวภพ พอใจกับไม่พอใจนั่นแหละ จึงเรียกว่าภาวนา บัดนี้ มยปัญญานี่คือเฮาเริ่มทำความรู้สึกอยู่กับตัวเองนะ แต่ว่าการอยู่กับตัวเองหั่น มันโดยอาศัยอานาปานสติ โดยอาศัยความรู้สึกในกาย เลยเห็นความจริงในตัวเอง แม้แต่ร่างกายตัวเองก็บ่เป็นของตัวเองนั่น ในความคิดตัวเองก็บ่เป็นของตัวเองนั่น ในร่างกายนี่ก็เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตาก็ว่าไปนี่ จึงเอิ้นว่าภาวนามยปัญญา มันก็เห็นโทษแม้กระทั่งว่าการเข้าไปยึดกับผู้อื่น เห็นโทษ เมื่อเห็นโทษการยึดผู้อื่น แล้วก็เห็นโทษในการยึดตนอีกนะ นั่นแหละ จึงว่าสุตตมยปัญญา การน้อมจิต การน้อมโสต การน้อมหู ลงไปฟังบทธรรมต่างๆ ทำให้เกิดการใคร่ครวญพิจารณาตามเรื่องจิตตมยปัญญา ทิฏฐิปตะ มีความเห็นจริงตรงตามความเป็นจริง จึงเป็นภาวนามยปัญญา นั่นแหละ จึงเข้าสู่การฝึกหัดตัวเอง บังคับตัวเอง จั่งว่าสั่งสมไปเรื่อยๆ แม้ภิกษุนักบวชก็เหมือนกัน ถ้าบ่มีอุปนิสัยวาสนา เริ่มต้นแรก บ่กล้าตัดสินใจบวช ชาติต่อไปก็บ่ฮู้จักสิกล้าตัดสินใจบวชต่อ ถ้าบ่มีเด้ จั่งซั้น ว่าผู้บวช 7 มื้อ 10 มื้อ 3 เดือน หรือจัก 10 ปี สึกออกไปจั่งซี้ก็ยังว่าได้สั่งสมไว้อยู่นะ สั่งสมไว้มากน้อย โสย หม่องสิพ้นทุกข์ได้จริงๆ ก็คือนิพพานนั่นแหม ถ้าบ่มาตามแนวนี้ แถวนี้ ถ้าบ่มาตามคำสอนพุทธเจ้าอันนี้ บ่มีทางพ้นก็แล้วกัน เกิดเป็นหยังก็เกิดไปตายคือเก่า นั่นแหละ หม่องพ้นทุกข์มีหม่องเดียวเว้ย แล้วก็วิธีดับทุกข์ก็มีพุทธศาสนาแห่งเดียวเท่านั้น ที่สอน ที่เมื่อมีการเกิด ก็ต้องมีการบ่เกิดได้ ก็มีผู้เดียวเท่านั้นสอน คือพระพุทธเจ้า เป็นหยังเฮาบ่พยายามเฮ็ดเอา ได้เท่าใดก็ซ่างมัน เฮาบ่ต้องไปคาดคะเนอนาคต ว่าเฮาสิบรรลุหรือบ่บรรลุ แต่ทำปัจจุบันนี้ให้ดีที่สุด นั่นแหละ สั่งสมไปเรื่อย บัดนี้คนสั่งสมไปเรื่อยนี่ เอ้า ชาตินี้บวชจักเดือนหนึ่ง ชาติต่อไป 2 เดือน 3 เดือน 4 เดือน ไหลไปเรื่อยจนถึงตลอดชีวิต แต่ก็บ่บรรลุ แต่อันนั้นแหละคือการสั่งสม สั่งสมไป สั่งสมไป ปานนี้ หลัง เคยบวชตอนแก่ แล้วก็ยับเข้ามา บวชระหว่างวัยกลางคน แล้วก็ขยับเข้ามา บวชระหว่างวัยชะกัน ขยับเข้ามา บวชตอนเป็นหนุ่มกุมารอยู่ ขยับเข้ามาบวชตอนเป็นเณรก็มี นี่แหละจั่งว่าการสั่งสม มันเฮ็ดให้เฮาภพชาติเฮาสั้นเข้าสั้นเข้าได้คือกัน เป็นอย่างหนึ่ง เป็นทางหนึ่ง เอาคนบวช 80 ปี เอา 2-3 ปีตายซ้ำ ชาติต่อไป เปรียบเทียบ บัดนี้มาบวช 60 ปี ได้ 4-5 ปีตายซ้ำ แล้วมาบวช 50 ปี เป็นปีหนึ่ง 2 ปีตายซ้ำ ก็แล้วแต่ บัดนี้ย่นเข้าย่นเข้า จึงบอกว่าสั่งสมเอาไว้ เอาไปมาเลย บวชตอนเป็นหนุ่ม หรือบวชตอนเป็นเณร แล้วก็บรรลุตอนเป็นหนุ่มหรือเป็นเณร มันก็พ้นทุกข์เร็วกว่ากัน บางคนก็บรรลุตอนเฒ่า ก็ขึ้นอยู่กับการสั่งสมของเขา จั่งซั้นแหละ เปรียบเทียบให้ฟังซื่อๆ ดอก มีทางเดียวเท่านั้น ถึงว่าสั่งสมการบวช บ่แม่นของเฮ็ดได้ง่ายเด้ คน 7,000 กว่าล้านคน บวชบ่พอ 10 ล้านคน มันง่ายหรือมันยากล่ะ จั่งซั้นแหละ หรืออีกอย่างหนึ่งก็คือ บ่มีอุปนิสัยวาสนาทางในพุทธศาสนา ก็บ่รู้บ่เห็น แม่นสิย่างชนกับพระอรหันต์ก็ตาม แม่นสิอยู่ต่อหน้าพระพุทธเจ้าก็ตาม บ่ได้เห็นคุณค่าของคำว่าพระพุทธเจ้าหรอก ก็เลยบ่ต่างจากสัตว์ ช้าง ม้า วัว ควาย ปู ปลา ลิง ข้าง บางชะนี ฮ้องโวกๆ เวกๆ อยู่ในป่า เวลาพระพุทธเจ้าเพิ่นอยู่ในพักอยู่ในกลางป่าจั่งซี้ คนก็บ่ต่างกัน คนที่บ่มีอุปนิสัยวาสนา นั่นแหละ เป็นจั่งซั้น เหมือนพระอานนท์สงสารยายผู้หนึ่ง เฒ่า เทิงตาเหลือโตน เทิงทุกข์เทิงยาก ทุกข์ยากลำบากเหลือเกิน บ่มีลูกเต้าเหล่าหลาน พระอานนท์ไปเห็น พระอานนท์เหลือโตน อ้อนวอนพระพุทธเจ้าถึงสามครั้ง โอ้ย พระเจ้าข้า ขอให้ไปโปรดเอาเพิ่นแหน่ พระอานนท์ก็พาพระพุทธเจ้าไป พุทธเจ้าก็ไปยืนอยู่ตรงหน้า ก็หันหน้าหนีไปทางใหม่ ไปยืนอยู่ตรงหน้าอีก ก็หันข้าง หันนั่นหันนี่ เอาไปมัน ลุกย่างหนีไปเลย นั่นแหละที่พระพุทธเจ้าว่า อานนท์ คนบ่มีอุปนิสัยวาสนาต่อกัน มันบ่อาจสามารถที่สิโปรดกันได้ มันบ่อาจสามารถที่สิแสดงธรรมสิ่งใดให้กับเธอได้ แม้นเอาทองคำให้เธอ เธอก็ปฏิเสธ นั่น คนบ่มีอุปนิสัยวาสนา บ่เคยทำมาร่วมกัน และบ่แม่นแค่ว่าบ่เคยทำมาร่วมกันเฉพาะกับบุคคลนั้น พระพุทธเจ้าองค์นั้น หรือสงฆ์สาวกองค์นั้น แม้นแต่ว่าในพุทธศาสนาบ่เคยทำมาเลย แต่ว่าได้ร่างกายคนซื่อๆ นะ นั่นแหละเป็นแบบนั้น ส่วนผู้ที่เคยทำมาแม่นเกิดในพุทธศาสนา พระพุทธเจ้าองค์ใดก็ตาม เขาเจ้าสั่งสมมา สั่งสมมา มหากัปปินะกับพระนางอโนชา แค่ได้ยินว่าพระพุทธเจ้าได้เกิดขึ้นแล้ว ท่านก็ยังสลบสลายไปเลย ความอิ่มเอิบเบิกบานใจถึงจนน็อกไปถึงสลบไปสามครั้งตั๊ว จั่งซั้นแหละ นี่คือเจ้าสั่งสมมา จากพระพุทธเจ้าองค์นั้น องค์นั้น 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 ไหลมาเรื่อย ตลอด ทั้งเคยได้สั่งสมมากับพระพุทธเจ้าองค์ปัจจุบันคือเก่านี่นะ บางชาติก็เกิดเป็นลูกเป็นเต้ากัน บางเกิดเป็นครูบาอาจารย์กัน เกิดเป็นที่ได้ทำกรรมร่วมกัน เกิดเป็นกษัตริย์ชาตินักรบ ก็รบไปนำกัน เห็นนะ นั่นแหละ เป็นแบบนั้น เลยเอิ้นว่าบ่มีอุปนิสัยวาสนาที่สั่งสมมา บ่มีบุญ บ่สั่งสมบุญมาในพุทธศาสนา บ่สั่งสมบุญมาในกับบุคคลนั้นๆ ฟังให้ดีๆ เด้ คนที่เคยสั่งสมมากับพระพุทธเจ้าโคดมก็เข้าใจกันง่าย คนที่บ่เคยสั่งสมมากับพระพุทธเจ้าโคดม จั่งซี้ก็โปรดกันบ่ได้ เข้าใจบ่ล่ะ แต่ว่าบัดนี้คนที่เคยสั่งสมมา แม่นบ่แม่นกับพระพุทธเจ้าโคดมก็ตาม แต่ว่าสั่งสมมาในพุทธศาสนา พุทธเจ้าองค์อื่นๆ ก็ตาม ก็เว้าเข้าใจกันได้ เข้าใจบ่ล่ะ เพราะว่าธรรมะมันบ่ได้แบ่ง มันบ่ได้แยก ที่มันแยกเพราะว่าคนแยก แม่นบ่ เพราะคนบ่เข้าถึงธรรม บ่เข้าถึงความจริงนั่นแหละ ธรรมก็เลย มันเลยแบ่งแยก จั่งซั้น ฉะนั้นก็ดีแล้วล่ะ มันสิบวชเดือนหนึ่ง อาทิตย์หนึ่งก็ตาม ย่อมมีคุณค่า เพราะว่าเฮาเน้นให้ภาวนาอยู่แล้ว อยากบ่ล่ะ ภาวนามันเป็นบุญใหญ่มหาศาลเด้ บ่ธรรมดาเด้ ติดไปกับใจเลย ติดไปในสัญญาแห่งใจเจ้าของเองเลย แล้วคนที่เคยได้ฌาน สมมุติว่าคนที่เคยได้ฌาน ตั้งแต่เกิดมาอาจสิเล่นๆ โตเตไปมั่ง เกเรไปมั่ง แต่ว่าเมื่อเข้าสู่ความฝึกหัดปฏิบัติตนเอง อาทิตย์หนึ่งก็ได้คือเก่าเด้ ใช่บ่ล่ะ เหมือนกับว่ามันบ่มีผู้ใดเปิดปมนั้น จุดนั้น ใช่บ่ พอแต่เปิดปมนั้นปุ๊บ ของเก่าก็ปั๊บเข้ามารองรับกันเลยเด้ เปิดก็คือใส่ให้ความรู้นี่แหละ ใช่บ่ล่ะ คือเฮาบรรยายอธิบายความ ขยายข้อความธรรมให้ พอตอนนั้น โอ้ย ตะกี้เพิ่นไปอยู่ไส กูคือบ่เห็น ว่าเด้เนาะ นั่นแหละ จั่งซั้น แบบมันเข้าใจน่ะ มันเข้าใจ มีผู้เปิดให้ เห็นไหม จั่งว่าสั่งสมไปเถอะ หลายอย่างในความละเอียดละออ หลายอย่างในไญยธรรมทั้งหลาย ที่นำออกมาเว้าเท่าใดก็บ่เบิดดอก มีไปเรื่อย จั่งซั้น สั่งสมไว้เฮาก็ดี มันบ่สูญหายดอก เพราะซั้นความสั่งสมของพระพุทธเจ้า แต่ไล่มาแล้วแต่เท่าใด 40 20 อสงไขยเนี่ย เอา นึกอยู่ในใจก็เท่าใดแล้ว นึกอยู่ในใจ คือว่า นึกอยู่ในใจก็หลายเติบแล้วล่ะ ต่อมา มาออกปาก พร้อมกับการกระทำ และออกปากปฏิญาณตนว่า ที่กระทำบุญกุศลกรรมดี ทำมาทั้งเบิดนี้ ขอให้เป็นเหตุเป็นปัจจัยให้ข้าพเจ้าสำเร็จพระสัพพัญญุตญาณเถิดนี่ เจ็ด บ่แม่นเจ็ดดอก ลืมแล้วล่ะ เท่าใดก็ซ่างดอกเนาะ ต่อมาจนขึ้นมาในขั้นใกล้สิเต็มบัดนี้ จนถึงขั้นว่ามาเหลือสุดท้ายสี่อสงไขย พุทธเจ้าทำนายให้จั่งซี้นะ เนี่ยเหมือนกันกับเขาเจ้าสั่งสม อัดไว้ อัดไว้ อัดไว้เรื่อยๆ เรื่อยๆ จนถึงขั้นนี้ได้รับพุทธทำนาย และอีกสี่อสงไขยก็บรรลุจั่งซี้นะ นั่นแหละ แบบนั้น มันบ่สูญหายเด้ บุญกับบาปคนละกระเป๋ากัน เข้าใจบ่ เหมือนกับคนละกระเป๋ากัน ถ้ามีคนบาปเหมือนกัน มาแนะไป ไปบาปคือกัน สั่งสมบาปขึ้นไปเหมือนกัน แต่มีคนบุญสั่งสมมาแนะทางบุญก็ไปบุญคือกัน แต่ว่าบัดนี้ ถ้าคนที่มีบุญมาก บาปน้อย บาป 10 เปอร์เซ็นต์ บุญ 80 เปอร์เซ็นต์ แม่นคนบาปสิมาว่าจั่งใดก็ซ่าง แม่นคนเลวสิมาพยายามชักจูงให้ไปทางเลวก็ซ่าง บ่ไปเด้ เพราะว่ามันอัดแน่นอยู่ในใจ ในความรู้สึกเจ้าของเอง เข้าใจบ่ล่ะ นั่นแหละ จั่งซั้น บัดนี้คนเลวเนี่ย คนบุญไปแนะนำจั่งใดก็ซ่าง มันบ่เอา เข้าใจบ่ล่ะ บ่เอา มันบ่สนใจนะ แต่ทุกสิ่งทุกอย่างขึ้นอยู่กับตัวเอง สั่งสมเองเด้ล่ะ เนาะ บ่ได้แม่นผู้อื่นสั่งสมให้เด้ เหมือนกันกับพระพุทธเจ้าเพิ่นว่า เพิ่นก็เป็นแต่เพียงผู้บอกทาง ทางนั้นมีอยู่ แต่พวกเธอบ่เดินทางเอง ก็บ่ได้เป็น ทางนั้นบ่ได้มีความผิดหยังเด้ล่ะ อาจารย์นั้นก็มีอยู่ แต่พวกเธอบ่เข้าไปหาอาจารย์ อาจารย์ก็บ่ได้ผิดหยังเด้ล่ะเนาะ จั่งซั้นล่ะ จั่งว่าสั่งสมไปเด้อ ไผก็ดี อย่าคิดว่าบาปบุญบ่มี อย่าคิดว่าสวรรค์นรกบ่มี อย่าไปคิดแบบนั้น คนเฮาเวลาทุกข์จริงๆ มันทุกข์เพราะว่านามธรรมนี่หนึ่งเด้ มันทุกข์เพราะว่าความคิดนี่เด้ล่ะ แม่นบ่ล่ะ มันบ่ได้ทุกข์เพราะว่าอย่างอื่นเด้ ทุกข์เพราะว่าคิดนี่เด้หลายกว่าเนาะ นั่นแหล้ว คิดไป คิดไปถึงผู้นั้นผู้นี้เป็นตาซังแล้วก็สูนใส่เขาแน่ นั่นน่ะ ทุกข์ล่ะ นั่นแหล้ว แต่ว่าบุญบาปจับต้องบ่ได้ แต่ว่ามันรู้สึกได้ เวลาเฮาโกรธเกลียดผู้ใดผู้หนึ่งน่ะ หวังทำลายเขานี่ เฮาคิดอยู่ผู้เดียวของเฮา แสดงออกทางความรู้สึกทางกายด้วยน่ะ สูนวือๆ ขึ้น ตาดำตาแดงขึ้น เตะพุ้นเตะพี้ตั๊ว แม่นบ่ล่ะ เวลาบุญก็เหมือนกัน เวลาเฮาคิดอยากไปทานนั่นทานนี่ เฮ็ดนั่นนี่นี่ หรือนึกถึงบทสวดนั่นนี่ คำสอนนั่นนี่ เกิดความอิ่มเอิบปลื้มปีติ สงบเย็นใจสบายเนี่ย นะ มันก็ได้ มันรู้สึกได้ทั้งนั้นแหละเนาะ แม้แต่อุเบกขา มันก็ยังสามารถรู้สึกได้ คือเฮาทรงฌานนี่แหละ ใช่บ่ล่ะ นั่นแหล้ว ความรู้สึกอุเบกขานั่นน่ะ ถ้าบ่มีผู้จี้จ้องให้พวกเจ้าจริงๆ มันบ่รู้เด้ มีแต่ว่าขนลุก แม่นหยังหึ เป็นหยังหึ ผีบ่ แม่นบ่ล่ะ ร่างกายสั่นโยก นะ แม่นหยังน้อ คือเป็นแนวนี้น้อ บัดนี้ไปถามคนที่บ่ฮู้จักหยัง หุย อย่าไปเฮ็ดเด้ สิเป็นบ้าเด้ ธรรมแตก ไปเด้บัดนี้ แม่นบ่ล่ะ ซั่นแล้วไปหาผู้บ่ฮู้จักหยัง แต่ว่านี่เฮาเน้นบอก ความรู้สึกนี่ชื่อว่าจั่งซี้ ขนลุกขนพองสยองเกล้านั่นคือความรู้สึกขนคิงลุก มันมีชื่อว่าขุททกาปีติ นี่เป็นความรู้สึกที่ในขณะนั้นจิตเฮาเป็นกลาง เฮาเป็นอุเบกขา เฮายังไม่รักยังไม่เกลียด พอใจและไม่พอใจยังบ่มี มันเป็นอุเบกขา มันเลยอิ่มขึ้นมา อิ่มอารมณ์อันเป็นหนึ่งของมัน เกิดความรู้สึกขนลุกขนพองสยองเกล้า เอิ้นว่าขุททกาปีติ บางทีอิ่มเอิบในใจ ร่างกายโยกลึกๆ นี่ อาการนี้ ความรู้สึกนี้คือผรณาปีติ ปลื้มน้ำตาไหล อาการนี้ ความรู้สึกนี้คือขณิกาปีตินะ เห็นนั่นเห็นนี่ วับๆ แวบๆ หรือแสงสว่างสว่างนั่นแหละ อาการนี้ ความรู้สึกนี้ การเห็นนี่ เรียกว่าโอกันติกาปีตินะ เหมือนดุจดังว่ากายลอยขึ้น อิ่มเอิบ เหมือนกายลอยขึ้น หรือขยายขึ้น บางทีเกิด มันเป็นความรู้สึก เห็นบ่ล่ะ ความรู้สึกเหมือนกายลอยขึ้น ความรู้สึกนี่ชื่อว่าอุพเพงคาปีติ นี่มันก็บอกได้ จึงบอกว่าเฮา แล้วก็อุเบกขา หมายถึงจิตที่ยังเป็นอุเบกขาเวทนาเท่านั้น จึงจะสามารถเป็นได้ เฮาเน้นให้แต่ละคนเกิดความเข้าใจ เข้าใจ เมื่อมันเข้าใจดีแล้ว มันบ่สงสัย มันก็วางความสงสัยต่างๆ บ่ไปคิดมาก บ่ไปฟุ้งซ่านนะ บ่ต้องไปถามไผ ไปถามคนบ่รู้ มีแต่สิว่าเป็นบ้า ธรรมแตก เห็นบ่หั้นผู้นั้น เห็นบ่หั้นผู้นี้ มันสิยกแนวบ่ดีเด้ เพราะว่าคนบ่ดีสิสั่งสมแต่ คนบ่ดีนี่สิสั่งสมแต่แนวบ่ดีเด้ มาเป็นเหตุผลยกอ้างต่างๆ จั่งซั้น ถ้าคนดีก็ยกแต่แนวดีคือกัน มาเป็นเหตุผลยกนั่นเหมือนกัน นั่นแหละ ก็เลยว่าบาปกับบุญ กุศลและอกุศลนี่มันอยู่คนละกระเป๋ากัน ไผสิสั่งสมอะไรได้มากกว่ากัน ผู้ใดสั่งสมบุญกุศลความดีมากขึ้นมากขึ้น พ้นไปเร็วกว่า เห็นบ่ จั่งซั้นแหละ บอกว่าสั่งสมเอา ถ้าบ่มีอุปนิสัยบวช บ่ได้บวชเด้ บ่ได้หัวซา บ่ได้สนใจนะ นั่นแหละ บัดนี้บวชมาแล้ว เฮาก็ คือคนที่ว่ามีเวลาบวช 15 มื้อ ตั้งใจเอา 15 มื้อโลด บ่ต้องมาเฮ็ดหยัง จักว่าล่ะ ตั้งใจเดินจงกรม ตั้งใจนั่งสมาธิ ยืนเดินนั่งนอน ทรงฌาน เจริญฌาน บ่เอาจิตหนีออกจากกาย บ่เอาความรู้สึกหนีออกจากกาย บ่เอาความคิดหนีออกจากกาย บ่ไปคิดถึงผู้นั้นผู้นี้ เฮ็ดเต็มที่โลด ว่าเพราะว่าตัวเองมีเวลาน้อย เห็นบ่ล่ะ พวกข้าราชการหั้นนะ พวกรับงานหมู่นั่นแหละ อาชีพราชการก็เลยบ่ได้วิเศษ เป็นแค่อาชีพ บ่วิเศษก็แล้วกันเด้อ บ่แม่นคนเสียสละ ถ้าบ่จ้างมันก็บ่เฮ็ด แม่นบ่ ลองเบิ่งแหม ตำรวจ ถ้าบ่มีเงินเดือนจ้างมัน มันสิเฮ็ดอยู่บ่วะ แม่นบ่ มีแต่พระเท่านั้นเด้ บ่มีแนวจ้างเนาะ นี่จั่งแม่นเสียแท้ บ่ได้มีเงินจ้าง บ่ได้มีเงินเดือนแหม แม่นบ่ล่ะ พระเท่านั้น ถ้าพระบ่เสียสละ ไผสิไปเสียสละ อย่ามาเว้านักการเมืองหูขี้หูดากตัวนี้ พวกอันสัตว์นรกและเปรตและปวก ทำท่าเว้าซื่อๆ เสียสละ สละหาแม่ บ่ต้อง มึงบ่มีเงินเดือนหลาย มึงสิเฮ็ดบ่เนาะ ราชการใดก็ซ่าง ถ้าบ่มีเงินจ้าง มึงบ่เฮ็ดก็แล้วกันเนาะ ขนาดมีเงินจ้าง มีเงินเดือน มันก็ยังไปทุจริตในหน้าที่ และใช้อำนาจและยศบังคับผู้อื่นอยู่ หารายได้พิเศษอีก แม่นบ่ล่ะ สารเลวคือหยังก็โคตรแม่ง จั่งซั้นล่ะ นั่นแหละ อย่าหลงตัวเองว่าเจ้าของนั่นเสียสละ อันรักษาประชาชน สันติบาลหรือสันติราษฎร์ กูเห็นตั้งแต่ประชาชนราษฎรเดือดร้อนทุกข์ย่อมยา สันติราษฎร์ มันบ่ได้สันติราษฎร์จักคนหรอกนะ มองภาพลบเบิดนี่แหละเดี๋ยวนี้ คือจั่งแต่กี้เฮาอยากเป็นทหาร อยากเป็นตำรวจ เฮาเห็นว่ามันเป็นฮีโร่เนาะ บัดกูมาเจอจริงๆ แล้ว แม่มึงโจรในคราบเครื่องแบบ สารเลว ทั้งคนพาลอีกเนาะ ว่าให้เบิดทุกคนนี่แหละ จักว่าล่ะ ถ้ามึงดีมึงบ่เกิดดอก นั่นแหละ พอตีก็ตีโลดเนาะ ซุมื้อนี้คำว่าความมั่นคงในประเทศ หรือความยุติธรรมในประเทศบ่มีแล้ว ฉะนั้นทุกคนจับปืนขึ้นมาป้องกันตนเอง ต้องถืออาวุธป้องกันตนเองเด้อ บ่มีความยุติธรรม ตำรวจก็ซัดกัน เพราะตำรวจคือ เรียกว่า แย่งผลประโยชน์รายได้กันเนาะ ผลประโยชน์บ่ลงตัว ว่ากันเอง ผู้มารับกรรมก็คือประชาชนนั่นเองแหละเนาะ ฉะนั้นจงเอาเยี่ยงอย่างพระเจ้าตาก เมื่อความมั่นคงบ่มีแล้ว ตีแหกฝ่าวงล้อมออกมา หนีมาโลด 300-400 กว่าคนเนาะ โห อยู่บ่ได้นะ พระเจ้าตากเพิ่นเป็นจั่งซั้นเด้ แหกฝ่าวงล้อมพวกเดียวกันซะก่อนได้ออกมา แถมซ้ำมาเจอด่านหน้า ถืกพม่าอีกเป็นหมื่นแม่มึง จั่งซั้นแล้ว แหกด่านออกมาซะก่อน ถ้าเบิ่งแล้วบ่มีความยุติธรรม บ่มีความมั่นคง เพราะข้าราชการชิงกันเป็นใหญ่ แย่งผลประโยชน์กัน แต่คนที่ทำเพื่อประเทศชาติ คนที่หวังดีต่อประชาชนจริงๆ ด้วยหัวใจความบริสุทธิ์ใจจริงๆ มันเบิ่งบ่ได้ มันอยู่บ่ได้ แม่นบ่ล่ะ ถ้าอยู่คือตาย ถ้ายอมทำตามกฎระเบียบกฎหมายของเขานั่นคือตาย กูต้องแหก นั่นล่ะ และจึงแหกออกมา แหกออกมาทางทิศเหนือ นางโพธิ์กับนางพิงค์ซอยไว้อยู่นะ จั่งซั้นแหละ เฮ็ดจั่งซั้นแหละ อันต่างๆ มันกะ เฮาก็นำมาใช้เป็นประโยชน์ได้ตั๊ว แม่นบ่ล่ะ จั่งซั้นแล้ว สิไปไว้ใจไผได้เอา ก็ในเมื่อฝ่ายความมั่นคงบ่อาจสามารถไว้ใจได้แล้ว แม่นบ่ ฉะนั้นก็ต้องซอยเหลือตนเอง ก็ซอยไปฮอดไส ซอยไปฮอดเจ้าของตายนั่นแหละ แม่นบ่ นั่นแหละ ให้ความรู้ ผู้ใดก็ฮู้ ผู้ใดก็เห็นเบิดอยู่ดอก หยังก็ดีเนาะ คือว่าป่าไม้ รักษาป่าไม้จั่งซี้ ถ้ามึงแพงต้นไม้ มึงรักษาป่าไม้ มึงหวงป่าไม้ คือหวงหีเมียมึง บ่ อุ้ย บ่ตัดจักต้นก็แล้วกันเนาะ อันนี้กูเห็นขนเบิ่มเบิ่มอยู่ เป็นทาง เป็นซุ่ม เป็นซุ่มไป หมายถึงเป็นพวง เป็นพวงไปนั่นแหละ รถซุ่มอะนะเนาะ มึงหวงต้นไม้ ป่าไม้ บ่ให้ผู้ใดตัดเสียเลย บ่แม่นมาอ้างว่าสัมปทานแล้ว เท่านั้นนี่มันก็หายได้ ขายได้ทุนน่ะ แม่นบ่ล่ะ คือต้องบ่ตัดจักต้นแหมเนาะ ต้องบ่มีภูเขาหัวโล้นจักหม่องแหม ในประเทศไทยนี่ แม่นบ่ล่ะ แต่นี่แหมอยู่เขตใดก็ซ่าง เขาถ่ายบันทึกไว้ จากนครพนมไปสกลนคร เจ็ดคัน แปดคัน บางทีก็ 10 กว่าคันเนาะ จากอำนาจเจริญนี่ เฮาเห็นอยู่สี่แยกไฟแดงเฮานี่เนาะ ทีละห้าคัน หกคัน มันเป็นแม่มันคือบ่ไปจับเนาะ แต่นั่นคือปลายเหตุเด้ ถ้าตัดแล้ว แม่นบ่ ที่ตัดแล้วนั่นปลายเหตุ จริงๆ แล้วมันต้องอยู่นอนกับกกไม้ นอนคือเมียมึงแหม นอนคือมึงนอนเฝ้าหีเมียมึงแหม รับรองบ่ตัด ถ้าเป็นจั่งซั้น แล้วก็ บริษัทปูนต่างๆ ก็บ่ได้ไปเฮ็ดสัมปทาน บ่ได้ไปขุดเจาะดินต้นไม้เนาะ แล้วก็รีส่งรีสอร์ท สนามกอล์ฟ ตลอดทั้งหลายๆ อย่างเนาะ รับรองบ่ได้ตัด ถ้ามันหวงคือหีเมียมันเนาะ พวกป่าไม้ก็สูนโลด ห่วย พวกเฮายกไปตีแม่งอยู่เฮือนโลดหน้าเนาะ ผู้ใดเห็นนำตลาดก็ตีโลดเด้อ เอาอาชีพป่าไม้กูสูน กูเสียให้ดอก ค่าปรับผู้ละ 500 หรือ 1,000 ดอกเนาะ โทษฐานหมั่นไส้หรือกวนตีนเนาะ จั่งซี้ เห็นแต่นำตลาดก็ซ่างตีเลย ผู้ใดใส่ชุดป่าไม้ เป็นตาซังหลายก็เลย ซังมันไล่พระออกจากป่าไง ถ้าบ่มีพระมันสิเหลือป่าบ่ ลูกเต้าอีแตดโปก แม่นบ่ล่ะ เป็นมาตลอดกาลไหนๆ เว้ย เว้าเรื่องนี้แหม พากันไปเผาถิ่มซะนั้นนำหมู่นี้ก็เลย กรมป่าไม้ป่าเมยเนาะ ยอมรับความจริงโลด ตามภูเขาต่างๆ แต่ละจังหวัด จังหวัดนั่น มึงปล่อยเขาตัดเฮ็ดหยัง อันตัดแล้วไปนำจับน่ะคือปลายเหตุ ต้องบ่ให้เขาตัดแหม ต้นเหตุแหมเนาะ นอนเฝ้าคือมึงนอนเฝ้าเมียมึงอะแหมเนาะ จั่งซั้นกูจั่งสิเอิ้นว่าอนุรักษ์ มันบ่แม่นที่บางที่พากันไปยิงหมูป่ากินมั่ง มันมีปืนเนาะ ยิงไก่ป่ากินมั่ง ตัดขายเอง บาดชาวบ้านชาวเมืองนั่น เขาไปเฮ็ด ตัดมาเฮ็ดเฮือนผู้ละเก้าต้น 10 ต้นน้อยๆ หนึ่งดอก เขาบ่เอาใหญ่ปานนั้นดอก บ่ได้เอาถึงแมคโคร บ่ได้เอาถึงขั้นใส่ลอก บ่ได้เอาถึงขั้นรถพ่วง เครนใหญ่ไปใส่ปานนั้นเนาะ คือบ่ไปจับเขา แม่นบ่ล่ะ นี่แหละความเหลื่อมล้ำต่ำสูงเลย แต่พระปู่ขึ้นว่า บุกรุกซั่น บุกรุกหีแม่ง นั่นแหละจึงบอกว่า กฎหมายบ่เอื้อเฟื้ออำนวยให้กับบุคคลผู้ทำประโยชน์ต่อเพื่อนมนุษยชาติ มนุษยชนต่อโลก มันเลยบ่มีความมั่นคง คนทำดีได้แอบได้ลี้เฮ็ด คนทำดีผิดกฎหมาย เห็นบ่ แต่คนทำผิดมนุษยธรรมเด้ เฮาเว้าเรื่องผิดต่อธรรม ผิดต่อคุณธรรม ผิดต่อมนุษยธรรม แต่ว่าถูกกฎหมายเนาะ แต่ว่าคนทำที่เป็นประโยชน์ต่อสัตว์โลก เป็นประโยชน์ เป็นมีคุณธรรม เสือกบอกว่าผิดนะ มันก็เลยว่าความมั่นคงในเมื่อมันบ่มีความน่าเชื่อไว้ใจแล้ว เพราะว่าบุคคลผู้รักษาความมั่นคง ผู้ถือกฎหมายบ่ได้มีความยุติธรรม แม่นบ่ล่ะ ฉะนั้นทุกคนก็ต้องป้องกันตัวเองนะ นั่นแหล้ว บ่เฮ็ดอิหยัง แต่ละมื้อขี่รถไปหาเลาะเบิ่งผู้ใดตัดไม้นำไร่นำนา ไปหาขู่เอาเงินเขา ป่าไม้เนาะ เขาอันตักดินหม่องหั้นหม่องนี้ เฮ็ดขายนั่นนี่แหน่ ก็ไปขู่เอาเงินเขา 2,000 3,000 โลดเนาะ กูเห็นแต่แนวนี้ กูก็เว้าแนวนี้แหล้วเนาะ อันแนวดีๆ กูบ่ค่อยเห็นปานใดดอก อันพวกป่าไม้ ยิงหมูป่า ยิงกวางก็มี หลายๆ อย่าง หลายคือหยัง แฉมันสมั่งคือกันนั่นแหละวะ มันคือไล่กระกูแหละ เห็นนำทางก็ตีโลดเด้อ ไผก็เลย ในลูกศิษย์หลวงพ่อมานพนี่ตีเลย ใส่เสื้อเฮาไปโลด เห็นบักใดป่าไม้ มันทำงานป่าไม้ก็ตีโลด อย่าให้มันได้เกิดซะ มันเฝ้าไม้ไว้ขายซื่อดอก แต่ว่ามันจะจับเอาชาวบ้านนะ มันซังความเหลื่อมล้ำตัวนี้ มันเลยต้องเป็นศัตรูกันเนาะ นั่นแหละ เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรเด้เฮา เอาจั่งซั้นเนาะ ตัดสินเฮา มันคือว่าปากกันนี่ บ่มีสมอง บ่มีหูบ่ เจ้าได้เป็นสิผู้ป้าขับรถไปตีเขา เจ้าได้เป็นผู้ขับรถ เจ้าเป็นผู้นำ บ่ว่าเจ้าเป็นผู้ขับรถ เฮ็ดแบบพระเจ้าตาก ในเมื่อความมั่นคงมันบ่มีในภายใน ภายในแล้วก็ต้องแหวกแหกออกหนี จั่งซั้นแหละ ถ้าไปอยู่รับสารภาพเขาฆ่าถิ่มซื่อๆ แหมเนาะ สิไปสนใจแม่งหยัง ว้าย กูก็ฆ่ามึงเป็นคือกันตั๊ว กูบ่ได้ย้านเด้มึงฆ่ากู กูย้านแต่กูฆ่ามึง เนาะ จั่งซี้ โอ้ย บ่ย้านเขา กูบ่ได้ย้านเขาเด้ กูย้านกูนี่เด้ว่ะ ผู้รับใช้ กันลุ่มไปโลด กัน ความจริงได้นี่ จอดเทียบกับรถเฮาอยู่ บ่เห็นบ่ ตาสิน เฮายังเว้ากันอยู่ เอาคือบ่จับเนาะ ตีตาไว้แล้ว หมายเลขเท่านี้ ทับเท่านี้ 02 ทับเท่านี้ ว่าเด้เนาะ ทีละเจ็ดแปดคันพุ้น เริ่มเริ่มไป เขาอีห่าเอ้ย ทำท่ามาเว้าคือหลาย ป่าไม้มันเบิดเพราะว่าป่าไม้ ต้นไม้มันเบิดเพราะว่ากรมป่าไม้เนาะ แม่นบ่ซั่น มึงสิไปตัดขายได้หลายปานนั้นบ่ แท็กซี่ มึงไปตัด มึงก็กล้าอยู่บ่ซั่น ตัดสินจะไปตัดขายได้หลายปานนั้นติ บัดพวกเขาเผาถ่านแนะนำจับโลด เก็บเห็ด หาฟืน เอามาเผาถ่านนี่จะ หรือถือว่าไปลักนี่ก็ สี่ต้นห้าต้น พอได้เฮ็ดเฮือนนี่แหม จับโลดเนาะ บัดแปนเอิดเติดอยู่ภาคเหนือบ่เห็นบ่ แปนเอิดเติดอยู่สระบุรี เอิดเติดอยู่เขาใหญ่ เอิดเติดอยู่แปน อยู่อันจังหวัดเลยพุ้นนี่ ขุดทองขุดหยังมีเบิดเนาะ คือบ่ไปจับเขาบุ แต่จะไปจับถ้าเขาตัดไปแล้วเนาะ เอาตอนก่อนเขาที่สิตัดนี่แหม คนบ้านเฮาต้องแก้ที่ต้นเหตุตั๊ว บ่แม่นแก้ปลายเหตุเนาะ คำถามบอกว่าลักป่าไม้ แม่น ลักไปขาย คนละลัก ลักไปขาย ขายแบบผิด เอ้ย ขายแบบถูกกฎหมายพร้อมเด้เนาะ นั่นแหละ บ่เลิกบ่แล้วเด้กูนี่ ซั่นว่า กฎหมายบ่เอื้อเฟื้อให้คนทำดี คนทำสร้างประโยชน์ ก็จักสิมีหยัง การทำความดี การทำประโยชน์ต่อโลกมนุษย์ ต่อสัตว์ ต่อคน มันสิทำในนามเสือ ในนามโจร ทำไปเถอะนะ ความดีจั่งใดมันก็ดีอยู่ในใจเฮานี่แหละ เพียงแต่ว่ามันคนละชื่อ ปล้นคนรวยไปแจกคนจน เขาก็เอิ้นว่าโจรเนาะ แต่ว่าคนจนนิยมชมชอบให้ความเคารพนับถือเด้เนาะ ไปทางใดก็บ่ บ่ตายดอก เขาก็เบิ่ง เขาก็ให้หลบให้ลี้ หาข้าวให้อยู่ให้กินคือเก่า แม่นบ่ล่ะ ซั่นล่ะ พูดถึงว่า นี่คือให้ความรู้ ความจริง มันกะเป็นความเด็ดเดี่ยว มันกะเป็นความเสียสละ แล้วมันกะเป็นสิ่งที่ทำได้ยาก คือการเป็นคนกล้า การเป็นคนแกร่ง เป็นการที่ทำได้ยากเนาะ คือเฮานี่บ่มีผู้ใดกล้าว่าแนวนี้เด้ เพราะเฮา อันใดมันง่ายเฮาบ่มัก มักยากเนาะ ตัดสิน ยากแต่ทำได้ อะไรที่ง่ายๆ เราไม่ทำ เรามักอิหยังที่ยากๆ จั่งซั้นเด้อ เป็นคนพิเศษไหม ท่านว่าให้ทุกคนเห็นความจริง และให้ทุกคนมีวิธีป้องกันตนเองเด้อ อย่าไปเออออนำมันหลาย ถ้าเบิ่งแล้วบ่มีคุณธรรมเข้ามาเคลือบแฝง บ่มีธรรม ผิดหลักธรรมจั่งซี้ มันสิเว้าแต่กฎหมาย กฎหมาย กฎหมาย คนเขียนขึ้น แม่นบ่ คนเขียนก็ตายคือกันแหม แม่นบ่ล่ะ คนเขียนกฎหมายก็ บ้า ปืนก็ยิงตายอยู่เด้เนาะ แม่นบ่ซั่น ซั่นแหละ แทนที่สิเอื้อเฟื้ออำนวยประโยชน์ซึ่งกันและกัน อยู่โดย เขาเอิ้นเอื้อเฟื้อนั่นแหละ อยู่โดยเอื้อเฟื้อซึ่งกันและกันนั่นแหละ มันได้พอพึ่งพาอาศัยนั่นก็ได้ตั๊ว มีแต่สิเว้าแต่เรื่องอันผิด ผิด ผิด ได้ก็เตะปากเฮานั่นแหละ นั่นแหละ พระเลยหาหม่องบำเพ็ญเพียรยากนะ หาหม่อง ก็เป็นธรรมดานะ เขาเจ้าก็ฝึกตน พระพุทธเจ้าบ่ได้สอนว่าจงอยู่ที่ตึกสูงห้าชั้นนะ ตึกสูง 10 ชั้นนะ เพิ่นบ่ได้บอกแม่เนาะ พวกเธอทั้งหลายจงอยู่ในรีสอร์ทเลเวล ก็บ่ว่าแหม เธอพวกหลายจงอยู่โรงแรมเจ็ดดาวนะ ก็บ่ว่าเนาะ มีแต่ว่าโน่นเรือนว่าง เฮือนฮ้างของคนที่อยู่ว่างเปล่าหรือเปลี่ยว โน่นป่าไม้ โน่นภูเขา ถ้ำ เงื้อมผา โคนไม้ โพรงไม้พร้อม แม่นบ่ล่ะ จั่งซั้นตั๊ว ปานว่าเขาสิไปตัดขายได้ทีละหลายรถพ่วงเนาะ มันสิตัดส่ำใด พระมันตัด มันสิตัดอยู่บ่ มันบ่ตัดเด้ บ่ได้หลายรถพ่วงคือสูดอก ขนเริ่มๆ เข้าสู่ภาคกลาง ไปตามโรงเลื่อยต่างๆ ตามอยุธยามั่ง สุพรรณมั่ง กรุงเทพฯ มั่ง พระประแดง บ้านแดงมั่งเนาะ ไม้ไหลไปจากภาคอีสานแหน่ บางหม่องก็ข้ามมาแต่ฟากลาวพู้นเนาะ จั่งซั้นแล้ว ทางภาคเหนือก็ไหลจนภูเขาหัวโล้นเบิดล่ะ ใช้วิธีแบบหลอกลวง เรียกปลูกถั่วเขียวมั่ง ปลูกข้าวโพดมั่ง ที่ไหนได้ตัดต้นไม้ จักว่าล่ะ บ่ได้ทันแผนพวกนักการโกงขายชาติดอก บ่แม่นขายชาติดอก เอิ้นว่าจั่งใด ขายคนเนาะ พวกหากินบนหลังคน พวกนี้ สมบัติทั้งหลายเหล่าใดได้มาเพราะเลือดเนื้อผู้อื่น หยาดเหงื่อแรงงานของผู้อื่น สมบัติทั้งหลายเหล่านั้นจักเป็นที่เผาผลาญตัวของท่านเอง ลองเบิ่งข้างหน้า มันสิกลับมาเผาเจ้าของภายหลัง ร่ำรวยในชาตินี้ แต่ไปลำบากยากจนในเมืองผี เข้าใจบ่ล่ะ แน่นอนอยู่แล้ว มันบ่มีคุณธรรม ถ้าเว้าจั่งซี้มันก็บ่เชื่อดอกว่า บ่เชื่อก็ซ่างแม่งแล้ว แต่ว่าผู้เชื่อมีอยู่ ผู้รู้มีอยู่ ผู้เห็นมีอยู่ นะ สำหรับหมู่บัดนี้พวกภิกษุที่บวชเข้ามาแล้ว แม่นเฮาสิมีเวลาน้อย บวช 15 มื้อ เร่งเต็มที่ ว่าตัวเองมีเวลาน้อย พระพี่เลี้ยงเพิ่นก็สอนแนะนำการครองผ้า การอธิษฐานผ้า การใช้ การพิจารณาซึ่งอาหาร ปฏิสังขโยนั่นแหละ พิจารณาอาหาร พิจารณาผ้า แล้วก็ข้อวัตรต่างๆ เฮาก็เฮ็ด คือว่าเฮาบวช 15 มื้อ บ่ผิดหยังจักอย่าง บ่มีด่างพร้อย บ่มีแผลเลยนี่ พวกบวช 60 ปี 100 ปี แต่ว่ามีแต่ด่างพร้อยกับแผลนี่นะ พวก 15 มื้อดีกว่าซ้ำ เข้าใจบ่ล่ะ ก็เลยว่าให้กำลังใจพวกมีเวลาน้อย เพราะว่าอาชีพเลี้ยงชีพคือราชการ แม่นบ่ล่ะ เฮาบ่ได้ว่าเสียสละเด้ เฮาว่าอาชีพเพื่อเลี้ยงชีพซื่อนะ ถ้าบ่จ้างมันก็บ่ไปดอก แม่นบ่ล่ะ ทหารก็คือกัน ตำรวจก็คือกันนะ บ่ให้เกียรติปานนั้นเด้เฮา เพราะว่าตามความเป็นจริงแล้วเฮาเห็นหลายอย่างในระบบเอาเปรียบ ทรัพย์สมบัติทั้งหลายได้มาเพราะกินเลือดเนื้อผู้อื่นเนาะ จั่งซั้นตั๊ว เฮาเลยบ่ให้เกียรติ บ่มีเกียรติสิให้ มีแต่รังเกียจ มันสิมีพอคนบ่ คนดีนี่นะ นั่นแหละ เวลาเฮา เพิ่นก็แนะนำไว้เบิดแล้วล่ะ อยู่ เดินจงกรมก็เดินไป ทรงฌานเจริญฌานด้วยตัวเองนั่นแหละ เฮ็ดไป เขาเจ้าสอนให้เบิดแล้วล่ะ มีเวลาน้อยก็เลยต้องเร่งนะ พวกมีเวลาหลายก็เร่งคือกันนั่นแหละ จั่งซั้น สั่งสมไป เฮาสั่งสมชาตินี้เฮา มันต้องเต็มล่ะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา จนถึงอุเบกขานั่นล่ะ ถ้า 10 อย่างนี้บ่เต็ม บ่สมบูรณ์ มันก็บ่บรรลุเด้ สิบอกให้เด้อ มันต้องมีหลายอย่างเป็นเครื่องประกอบเด้ ทานก็บริบูรณ์ ศีลบริบูรณ์ ชาตินี้อาจสิศีลบริบูรณ์ ก็ขาดอันอื่นบ่บริบูรณ์ก็มี เฮ็ดไปมันต้องเสมอกัน ว่าซั่นสิว่าเป็นกลางบ่ ว่าซั่นสิเอิ้นว่ามัชฌิมาบ่ บ่ได้มีอันใดยิ่งหย่อนกว่ากัน เสมอกันนี่แล้ว เพียงบริบูรณ์นี่แล้วก็วางเองนะ ชาตินี้สะสมอันนี้ ชาตินั้นสะสมอันนั้น โอ้ย พระอริยะเจ้าสมัยแต่เก่าโบราณมา ก็บ่แม่นว่าเพิ่นบ่เคยบวชเด้ล่ะ แม่นบ่ล่ะ บวชในศาสนาของพระพุทธเจ้าองค์นั้นองค์นี้ เท่านั้นพรรษา เท่านี้พรรษา ตายในผ้าเหลืองเท่านั้น บางทีก็บวชบ่กี่พรรษาเด้ล่ะเนาะ มีผู้ใดนำออกมาเว้าบ่ล่ะ พระพุทธเจ้าเฮาก็เคยบวชกับพุทธเจ้าองค์นั้นองค์นี้ สมัยเป็นเสวยชาติเป็นโพธิสัตว์แม่นบ่ล่ะ บางทีบวช 3 พรรษา เนี่ย สึกไปเอาเมียก็มี บวชเณรก็มี พระก็มี เป็นฤาษีหมู่นี่ สารพัดเด้ เขาเจ้าสั่งสมแหม เข้าใจบ่ล่ะ บ่แม่นสิมาฮู้แต่ยอดมันว่า โอ้ย ต้องอย่างนั้น ต้องอย่างนี้ นำวินัย นำอิหยังที่เอามาอ่านล่ะ เพื่อสิหักล้าง เพื่อสิด้อยค่าเนาะ โอ้ย ซื่อว่าสิสำเร็จได้ พระโมคคัลลา พระสารีบุตร มีสาวกผู้ละเป็นแสนพุ้นเด้ สมัยเขาเจ้าเป็นหัวหน้าฤาษีชีไพรก็เลยเนาะ พระพุทธเจ้าเกิดขึ้นแล้ว พระโมคคัลลาก็มีสาวก มีลูกศิษย์ก็เป็นแสน พระสารีบุตรก็มีลูกศิษย์เป็นแสนแหม เพราะแต่ว่าพระพุทธเจ้าเกิดขึ้นแล้วก็พากันน้อมเข้าไปฟังธรรม พระพุทธเจ้าองค์นั้นเพิ่นก็แสดงธรรม ลูกศิษย์ของพระโมคคัลลา พระสารีบุตรบรรลุอรหันต์เบิด เหลือแต่เพิ่นนั่นเด้ล่ะบ่บรรลุ เข้าใจบ่ล่ะ สองพระองค์นั่นน่ะ นั่นแหละก็จั่งซั่นแหละ สั่งสมไป คือจั่งถ้าแม่นอีกองค์หนึ่ง พอมีอยู่ในพระไตรปิฎก คืออาจิตตภิกษุแม่นบ่ อาจิตตภิกษุนี่เป็นพระโพธิสัตว์เนาะ พระพุทธเจ้าก็ได้ เขาเจ้าโคดมเฮาว่า ในทำนายว่าในกาลข้างหน้าต่อไปนี่ อาจิตตภิกษุจะได้เกิดเป็นพุทธเจ้าองค์หนึ่ง ชื่อว่าศรีอริยเมตไตรโย แม่นบ่ล่ะ จั่งซั่นแล้ว ก็ยังบวชนำกันจั่งซั่นอยู่ ก็คือบ่บรรลุเอาตัวนั้นนะ เพราะมันบ่ทันเต็ม นั่นแหละ หรือเพิ่นปรารถนานั่นก็ว่าไป เพราะทั้งเว้าเรื่องปรารถนา เอาปัจจุบันให้มันดีโลดเนาะ นั่นแหละ เพิ่นก็สั่งสมไปแบบนั้น พระพุทธเจ้าเฮาสมัยเกิดกับพระพุทธโคดมเฮานี่ สมัยเกิดกับพระพุทธกัสสปะ ชื่อว่าโชติบาล จักบ่ล่ะ เป็นคนเมาเหล้าทั้งตัวทีแรกนะ สวนกันนี่ย่าง พระพุทธเจ้ากัสสปะนี่ ทรงย่างเอา เขาเอิ้นหยัง ย่างเอา ภาษานั่น ทรงพระดำเนิน ทรงพระย่างเอา เพิ่นย่างไปดำเนินนั่นแหละ ย่างเอา ส่วนโชติบาลออกมาจากเรือกสวนไร่นาจากป่า ย่างมาสวนกันมาเห็น โชติบาลได้ถามว่า ท่านจะไปที่แห่งใดหรือ พระพุทธกัสสปะบอกว่า เราจะออกไปทำพิเนศกรรม ทำพิเนศกรรมเพื่อสำเร็จสัมมาสัมโพธิญาณ โชติบาลก็เมาเหล้าเด้ เหลียวเบิ่งหน้านี่จักหน่อย โอ้ย ไอ้สัมมาสัมโพธิญาณจะมีมาจากไหนกัน นี่ เห็นบ่ล่ะ จั่งซั่นแล้ว เพิ่นก็ยังโตเตไปก่อนอยู่คือกันตั๊ว ผู้นี้ก็ออกไปแล้ว บำเพ็ญ 14 มื้อหนึ่งได้แล้ว เพิ่นก็บรรลุสัพพัญญูของเพิ่นแล้วเนาะ บัดนี้หมู่ เรียกว่า บ่แม่นพระกานะ ที่เป็นพรหมนั่นแหละ ที่เป็นพรหมนั่นแหละ หมู่เดียวกันตอนเป็นคนนำกันนี่ ผู้นี้ได้ฟังธรรมพระพุทธเจ้าแล้ว หมายถึงผู้เป็นพรหมนี่ คติการพรหมนี่แหละ คติการพรหมเนาะ แต่กี้ชื่อว่าคติการะ จักบ่ สมัยเป็นหมู่กันกับโชติปานมานพนี่ เป็นหมู่กัน แต่ว่าคติการะนี่ เป็นผู้ไปฟังธรรมพุทธเจ้า ฟังแล้วฟังอีก ก็มาชักชวนเอาโชติปานมานพนี่ เพื่อสิไปฟังธรรม แต่ว่าเพิ่นก็ยังเมาเหล้าอยู่ ยังอยากสนุกสนานเพลิดเพลินอยู่ ถูกชักจูงครั้งแล้วครั้งเล่าจึงไปเด้ พอต่อไปแล้วก็ฟังครั้งหนึ่งครั้งสองแล้วเกิดความศรัทธาต่อบัดนี้ เมื่อเกิดความศรัทธาแล้วก็เข้าไปบวชในพุทธศาสนา เข้าใจบ่ล่ะ แล้วก็จึงรู้ตัวเองว่าตัวเองได้เคยประมาทพระพุทธกัสสปะเอาไว้ ก็เลยขอขมาลาโทษนั่นนี่ ขมาก็ขมาตั๊ว เจ้าก็ได้รับโทษคือเก่าแหมเนาะ พระพุทธเจ้าซ้ำไป ส่วนคติการภิกขุ เป็นผู้ทรงฌาน เป็นผู้เจริญฌาน เป็นผู้เลิศในทางเข้าฌานออกฌาน คติการะนั่น หลังจากตายแล้วเลยเป็นคติการพรหม เรียกว่าล่ะ จั่งซั่น นั่นแหละ เป็นพรหมที่พระพุทธเจ้าเฮาไปโปรดเอาเนาะ ไปโปรดเอานั่นนา ที่จริงเขาเจ้าเป็นหมู่กันมาก่อนนะ แหละ เป็นผู้ชำนาญในฌานนะ จั่งซั่น ส่วนนั่นแหละ จั่งว่าสมัยนั้นพระพุทธเจ้าบวชตลอดชีวิตเด้ ทำให้ศาสนาของพระศาสดาองค์นั้นรุ่งเรือง คือเพิ่นนำคำสอนพุทธวจนะทั้งหลายออกแสดงนะ คำว่าคำสอนของพระพุทธเจ้าออกแสดง เฮ็ดให้คนได้รู้ธรรม เห็นธรรมหลาย แต่ตัวเพิ่นเองก็บ่บรรลุดอกนะ ใช่บ่ล่ะ แบบนี้ นั่นแหละจั่งว่า คนที่เคยได้ยินได้ฟังธรรมกับโชติปารมานุภิกขุ โชติปารภิกขุ ก็เลยสั่งสมมาเรื่อย เรื่อยมานำกันนั่นแหละ บางพวกก็บรรลุโสดา สกิทาคา อนาคา ค้างไว้ ค้างไว้ ก็บ่แม่นแค่สมัยชาติของพระพุทธเจ้าองค์นี้องค์เดียวเด้ ที่เพิ่นเอ่ยแบบเน้นๆ เด่นๆ ย้ำๆ มา คือ 25 พระองค์แม่นบ่ล่ะ พู้นไล่มาแต่พระตัณหังกร พระสันนังกร พระเมธังกร แม่นบ่ล่ะ ไล่มา ไล่มา นั่นคือเพิ่นพา เพิ่นเป็นผู้นำให้คนเข้าสู่สัมมาทิฏฐิ ให้คนเข้าสู่กุศล สะสมมา สะสมมาจนถึงขั้นพระองค์บรรลุสัมมาสัมโพธิญาณแล้วเนาะ พวกนั้นก็ค้างไว้ตามสวรรค์ชั้นต่างๆ ตามพรหมโลกเด้ เป็นหยังจั่งว่าพระพุทธเจ้าเฮาเทศนาธรรมจักกัปปวัตตนสูตร มนุษย์ก็คืออันพระอัญญาโกณฑัญญาผู้เดียวบรรลุแค่โสดาบันเนาะ แต่ว่าเทวดาบรรลุเนี่ย 18 โกฏิ 180 ล้าน เป็นอรหันต์ 180 ล้าน ก็เพราะว่าเขาเจ้าสั่งสมไว้แล้ว แต่สมัยที่พระพุทธเจ้าโคดมเฮาสมัยเสวยชาติเป็นโพธิสัตว์ พาเฮ็ด เข้าใจบ่ล่ะ เอิ้นว่ามีอุปนิสัยวาสนาต่อกัน ผู้อรหันต์ไปเลยกับองค์อื่นก็มี เรียกว่าพระอรหันต์ชั้นสามัญ บ่มีความพิเศษ บ่มียศ บ่แม่นเอตทัคคะ เข้าใจบ่นี่ แบบไม่มีเอตทัคคะ โดยจั่งซั้น ส่วนเอตทัคคะนี่ก็คือมีความปรารถนาเอาไว้ คือพระโมคคัลลาสารีบุตร เข้าใจบ่ล่ะ คือพระอานนท์หมู่นี่นะ เป็นเอตทัคคะ เป็นผู้เลิศหรือเป็นผู้ชำนาญเฉพาะทาง จั่งซั้น เขาเจ้าก็สั่งสมมาเด้ล่ะ ผู้ใดอยากเป็นผู้เลิศทางปัญญาก็สั่งสมแบบพระสารีบุตรเนาะ ผู้ใดอยากเป็นผู้เลิศแบบพระโมคคัลลาก็สั่งสมแบบพระโมคคัลลา ใครอยากเป็นเหมือนใคร ทุกคนมันมีไอดอลเด้เนาะ ก็สั่งสมแบบเขาเจ้าหั่นแหละ เป็นจั่งซั้น พระอานนท์ก็อยากเป็นเหมือนกับพระสุมาณะ พระสุมาณะเป็นอุปัฏฐาก เป็นพระพุทธอุปัฏฐากของพระปทุมมุตระสัมมาสัมพุทธเจ้า พระอานนท์จริงๆ ก็คือน้องพระพุทธเจ้าองค์นั้นเด้ น้องต่างมารดา น้องแท้ๆ ต่างมารดา แต่ว่ามีความปรารถนาอยากเป็นดุจดังว่าพระสุมาณะพุทธเจ้า บ่แม่น พระสุมาณะพุทธอุปัฏฐาก เข้าใจบ่ล่ะ เพิ่นก็มีชื่อว่าสุมาณะเหมือนกัน พระอุปัฏฐากก็สุมาณะเหมือนกัน เพิ่นทำบุญใหญ่อยู่ 7 มื้อ ก็บ่มีความปรารถนาอันใด นอกจากปรารถนาความอยากเป็นผู้เลิศทางพุทธอุปัฏฐากนะ ก็ไหลมาจั่งซี้ แม่นผู้ใดอยากเป็นผู้เลิศแบบนั้นก็เฮ็ดแบบนั้นแหละ วิธีการของเพิ่น เฮาก็ศึกษาแนวทางของเพิ่น อยากเป็นพุทธอุปัฏฐากก็เฮ็ดแบบนั้น ศึกษาเอา เว้ามามันเว้าบ่เบิดเด้ แต่เฮาสิเว้าเรื่องของพุทธเจ้าเฉพาะพระองค์เดียวก็เว้าบ่เบิด เว้ากัปหนึ่งก็บ่เบิดเด้ ขนาดว่าพระพุทธเจ้ากับพระพุทธเจ้า คือเพิ่นเปรียบ เข้าใจบ่ พระพุทธเจ้ากับพระพุทธเจ้านี่ คำเว้าของพุทธเจ้านี่ พระอานนท์ว่าเว้าเร็วเท่าใด 18 คำ พุทธเจ้าเว้าได้ 16 คำ แต่ว่านี่ ความเร็วในการเว้ากัน แต่ว่านี่มันเป็นอจินไตยเอาอยู่แล้ว เขาสิด่ากู ก็ด่าก็ซ่างโคตรแม่ง แล้วว่ากูก็ด่าก่อน พุทธเจ้าเว้าได้ 32 คำ พระอานนท์เว้าได้ 16 นี่คนละครึ่งกันเนาะ บัดนี้สูงสุดคือใน 32 คำที่พุทธเจ้ากับพุทธเจ้า เรียกว่ายกคุณหรือประกาศคุณซึ่งกันและกัน กัปหนึ่งสิ้นไป คิดเบิ่งดีๆ กัปหนึ่งสิ้นไป คุณของพระพุทธเจ้าองค์นั้นยังไม่สิ้น ยังไม่หมด เข้าใจบ่ล่ะ ขนาดนั้นแหละ สิภาษาหยังกับเฮา เว้าผู้นั้นเว้าผู้นี้เนาะ เฮาสิเว้าเรื่องของคนนั้นคนนี้ เฮาก็เลยออกว่า เว้ายกตัวอย่าง พอที่มันมีในบันทึกซื่อๆ จั่งยกขึ้นมาเว้านะ เพราะว่าเฮาบ่แม่นเขาเจ้า เราไม่ใช่เขา เราจึงไม่รู้เรื่องเขา เรารู้เรื่องของเรามากกว่า ส่วนมากเว้าเรื่องของตัวเอง เข้าใจบ่ล่ะ เฮาบ่ได้ฮู้จักไผเท่ากับตัวเองดอก มีแต่คนบ้ามันบอกว่าฮู้จักผู้นั้นดี ฮู้จักผู้นี้ดี โอ้ย กูจักมันเบิด เบิดพ่อเบิดแม่มึงบ่เนาะ แม่นบ่ แต่สิมึงยินบ่ ถามกูนี่ กูจักดี กูจักเบิด ว่าเด้ โอ้ย ลูกหมาก็จักจั่งซั่นเลย จั่งว่า ไผต้องการพ้น ต้องการเห็น ก็ขึ้นอยู่กับตัวเอง เร่งตัวเอง เฮ็ดเอาเองเด้ บ่มีผู้ใดเฮ็ดให้เนาะ เฮ็ดให้บ่ได้เว้ย เฮ็ดให้ได้ โอ้ย มันบ่มาฮอดพี้ดอก พวกเฮา เพิ่นเตะถิ่มเบิดแล้ว เตะขึ้นเบิดแล้ว นั่นแหละ ตนแลเป็นที่พึ่งของตนถูกต้อง สัตว์โลกเป็นไปกับตามกรรม เป็นจริงทั้งนั้นเลย บ่ผิดพลาดนะ เป็นสัจจะ เป็นความจริง พวกเฮาก็ต้องพึ่งตนเองนั่นแหละ โอ้ย หลายอย่างอยู่เด้อ ที่พวกเฮาบ่รู้ นางอุตตราเนาะ นางอุตตรา พุทธเจ้ายกย่อง นี่เป็นฆราวาสฝ่ายหญิงนี่ เป็นผู้เลิศในทางเข้าฌานออกฌาน ทรงฌานเด้ แม่นบ่ล่ะ นางอุตตรานี่แต่เก่าก่อนลาวบ่ได้เกิดเป็นเศรษฐีเลยทีเดียวเด้ แม่ลาวก็นางเป็นปุณณทาสี พ่อลาวก็ชื่อว่าปุณณะ เป็นทาส เข้าใจบ่ล่ะ เป็นทาส ไถนารับจ้างพอได้ข้าวกินซื่อๆ เด้ นั่นแหละ ในตอนนั้นก็บ่ทันได้นางอุตตราดอก เข้าใจบ่ รู้จักนางอุตตราบ่ ที่นางสิริมาเอาน้ำร้อนมาลวกหน้านะ บอกประวัติพ่อเพิ่นกับแม่เพิ่น นายปุณณะนี่เป็นทาส ไถนาให้กับท่านเศรษฐีพอได้ข้าว แม่ก็นะ ถ้านางปุณณทาสี แม่ก็ดี พระสารีบุตรออกจากนิโรธสมาบัติมา สิมาโปรดเอานั่นแหละ ของพวกนี้บ่ทันมีข้าวกิน ก็เลยพระสารีบุตรตรงมาหานายปุณณะเลย นายปุณณะพอได้เห็นแล้วก็วางคราดวางไถลง ถวายน้ำ ถวายตั่งให้นั่ง แล้วก็ไม้สีแข้ว ไม้จิ้มแข้ว จั่งซี้แหละ แต่ว่าข้าวบ่มี เพราะว่าข้าวเมียนี่เป็นผู้สิเฮ็ดมาส่งเนาะ นั่นแหละ เพิ่นก็นึกอยู่ในใจของเพิ่นดอก ตามธรรมดาแล้วพระคุณเจ้า ที่สิบ่มีเหตุอันใดหนึ่ง เกี่ยวกับการสงเคราะห์คนยากคนจนอย่างเฮา เป็นไปบ่ได้ ฉะนั้นเวลานี้ดีแล้ว การนี้ดีแล้ว เฮาสมควรสิต้อนรับพระคุณเจ้า น้อมตั่งไปให้นั่ง แล้วก็ถวายน้ำล้างหน้า แล้วก็ถวายไม้จิ้มแข้ว ไม้สีฟันก็ว่า หลังจากนั้นก็ เพิ่นก็ยังอธิษฐานอีกทางหนึ่งว่า หากภรรยาของข้าพเจ้าทำกับข้าวหรืออาหารมาให้ข้าพเจ้า ขอให้พบตรงระหว่างทาง แล้วก็ขอให้ภรรยาของข้าพเจ้า จงเอาอาหารที่ทำไว้มาแล้วเผื่อข้าพเจ้า ใส่ในบาตรพระคุณเจ้าด้วยเถิดนะ จั่งแหละ มันก็เป็นตามนั้นอีหลี พระเพิ่นก็เดินถือบาตรไปนั่นแหละ ก็ไปพ้อนางปุณณทาสีนี่ นางปุณณทาสีก็เหลียวเห็นพระคุณเจ้ามาแต่ไกล พระสารีบุตรนั่นแหละ ปกติแล้ว เรียกว่าของทานเฮาตอนนี้ก็มีอยู่ ถึงแม้นว่าจะเป็นของผัวก็ตาม เขาเจ้ามีข้าวจำกัดกินเด้พวกเฮา บ่ได้กินสะสะอย่างๆ คือเฮาเด้ เรียกว่า เขาเจ้าหาพอได้กินแต่ละมื้อแต่ละเว็นเด้ จั่งซั้นแล้ว พอตอนนั้นก็นึกในใจ อาหารนี่ทำเพื่อสามีของเฮาพุ้นนะ ถึงแม้นว่าท่านจะด่าหรือท่านจะหยังก็แล้วแต่ ขอให้ข้าพเจ้าได้นำอาหารนี่ใส่บาตรกับพระคุณเจ้าด้วยเถิด ก็เลยน้อมอาหารนี่ใส่บาตรให้ กลับไปใหม่ กลับไปเอา เรียกว่าปลายข้าว อยากบอก ปลายข้าวหรือข้าวปลาย เฮ็ดเป็นอาหารหยาบๆ มา พอได้กินนำกันกับผัว ผู้ผัวก็ไถนาไปแล้วก็เมื่อย เอ๊ะ เมียกูคือมาส่งข้าวสายถึง 11 โมงแล้วเด้ แต่เก่าคือ 8 9 โมงมาแล้วนะ เมื่อยก็เลยนอนเล่นแหน่ ผู้เมียก็เฮ็ดอาหารแล้วก็มาก็ 10 โมง 11 โมงนั่นล่ะ มาถาม บอกว่า "พะนาย จะพึ่งด่าเด้อ เดี๋ยวฟังเหตุผลซะก่อนนะ ตอนแรกก็ทำอาหารมา 8 9 โมง ก็ว่าสิมาให้ทันอยู่ดอก อย่าพึ่งด่า พอดีเห็นพระคุณเจ้าเดินมา ประกอบกับหนึ่ง เฮาก็มีอาหารของทานอันบริสุทธิ์ดีแล้ว พระคุณเจ้าก็เป็นพระคุณเจ้าผู้เลิศนะ ก็เลยน้อมอาหารนี่ใส่ในบาตรของพระคุณเจ้าองค์นั้น ขอให้ท่านจงโมทนาเถิด ส่วนผู้ผัวก็เลยบอกว่า ดีแล้ว ดีแล้ว แม้นตัวเฮาเอง แม้นตัวเราเองนี่ ก็ได้ถวายน้ำล้างหน้า ไม้จิ้มฟัน และตั่งกับพระคุณเจ้าองค์นั้น แล้วเราก็อธิษฐานว่า ขอให้เธอนั่นน่ะ ผ่านตรงมาระหว่างกลางทาง แม้นมีอาหารอยู่ ถึงจะเป็นอาหารของเรา ขอให้เธอได้ใส่ อย่างว่าล่ะ พอแต่เว้าแล้ว ทุกคนปลื้มปีติยินดีนำกัน ยินดีนำกัน ก็เลยนอนพักผ่อนนอนหลับไป ผู้ผัวนี่นอนหลับอยู่ตักเมีย แล้วก็มันเมื่อย บ่ได้กินข้าว มันเมื่อย ผู้เมียก็ให้นอนหนุนตักผู้นั่นแหละ หลังจากนั้นก็ตื่นขึ้น ตื่นขึ้นมา พอแต่มืนตาขึ้นมาแล้ว ก้อนขี้ไถกลายเป็นทองเบิดท่งนั่นแหละ อันที่ไถไว้ กลายเป็นทองเด้ เบิด เพิ่นเลยบอกเมีย บอกว่า บอกแม่หญิง แม่หญิง ท่านเห็นบ่นั่น ก้อนขี้ไถเฮาเป็นทองเบิดเลย หั้นนะ ผู้เมียก็ว่า บ่แม่นเจ้าเมื่อยติ เจ้าเลยตาฝาดตาลายไปบ่ ซั่น บ่ บ่แม่น จับมาเบิ่ง นั่นน่ะ จับมาเบิ่งเป็นทองอีหลีเว้ย นั่นแหละ สองคนพากันดีใจ แต่ว่าเขาบ่มีความโลภเด้ เพราะแต่ว่าเห็นทองก็แล่นเข้าไปบอกกษัตริย์ราชาพุ้นเด้ บอก โอ้ย ข้าพเจ้าไถนาของท่านเศรษฐีผู้นั้น ทองเกิดขึ้นเต็มอยู่ ขอให้ท่านพระราชานี่ขนทองเข้าสู่คลังหลวงได้บ่ พากันขนไปล่ะ แต่ว่าพวกนั้นคนขนติ มันปากบ่ดี จักว่าล่ะ คนขนนั่นน่ะ โอ้ย เป็นบุญของพระราชาเนาะ ซั่น ทองเรากลายเป็นดินคือเก่า ก็เลยเข้าไปหากษัตริย์ กษัตริย์ก็เลยถาม พวกเจ้าเว้ากันว่าจั่งใด โอ้ เป็นบุญของพระราชาเนาะ ทองในแผ่นดินนี่นะ ก็มาเกิดในเมืองของพระราชาเนาะ ก็เลยว่าเป็นบุญพระราชา พอแต่เว้าแบบนี้แล้ว ทองที่ขนมาเบิดทุกเล่มเกวียนนี่ กลายเป็นดินทั้งเบิดเลย ซั่น โอ้ย กลับไปเว้าใหม่ บอกว่าทองนี้เป็นบุญของท่านปุณณเศรษฐ ท่านปุณณะและนางปุณณทาสีและนายปุณณะ ให้เว้าจั่งซี้นะ กลับไปเฮ็ดใหม่นะ จั่งกลายเป็นทองได้คือเก่า ขนเข้าคลังเต็มอยู่ เพิ่นก็ประกาศในเมืองนั้นว่า ผู้ใดมีทองมากเพียงนี้ สิตั้งเป็นเศรษฐี ก็บ่มีผู้ใดชนะได้ ก็เลยตั้งปุณณะ เป็นเลิศว่าปุณณะเศรษฐี กับนางปุณณาเศรษฐีได้บัดนี้ บ่แม่นปุณณทาสีได้บัดนี้ จักทาสีบ่ทาสนั่นแหละ ทาสหญิง ทาสีนั่น ตั้งมานั่นแหละ จึงมีการว่า อีกอย่างหนึ่งมันเป็นประกอบกันกับ คนมีบุญสิมาเกิดนำ นางอุตรานั่นแหละ เข้าใจบ่ล่ะ นั่นแหละ คนมีบุญไปเกิดกับไผ เขาสิสร้างพื้นฐานแห่งความรวย ความสะดวกสบาย ความมีทุกอย่างไว้ก่อนเด้ เข้าใจบ่ล่ะ แล้วคนมีบุญมาเกิด ก็เลยสร้างตัวนี้ไว้นำ โอ้ ทุกอย่างสิว่าสิลงตัวกันได้เนาะ ก็ตั้งปุณณะ เป็นปุณณะเศรษฐี ปุณณาเศรษฐี ปุณณาเรียกว่านี่บ่แม่นปุณณะทาสีเด้ เมียนั่นน่ะ แล้วก็พอดีกับท้องจุติ นางมาปฏิสนธิในครรภ์พอดีกับตอนที่เป็นเศรษฐี แล้วก็ออกมา จั่งไปแต่งงานกับพวกเดรัจฉี ว่าล่ะ มันจะเว้าเรื่องของนางอุตรามันก็ยาวพุ้นแล้วบาดนี่ ไล่ไปฮอดนางสิริมา ไอ้นางอุตราถูกไปจ้างนางสิริมามาเป็นเมียชั่วคราวให้กับผัว 15 มื้อ เป็นเงิน 15,000 กหาปณะ เพราะว่าเขาเอามื้อละ 1,000 โอ้ย มันธรรมดาเด้อ มื้อละ 1,000 เนาะ ไปแต่งกับเสือ ไปแต่งกับหยังล่ะ สัญชัยหรือหยังนี่ละ เป็นพวกเดรัจฉี เลี้ยงพวกชีเปลือย พวกเปลือย บ่แม่นชี พวกเปลือยพวกนั้น แล้วก็ถูกห้ามบ่ได้ ถูกห้ามบ่ให้ถือศีลแปด ถูกห้ามบ่ให้ใส่บาตรหมู่พระสงฆ์องค์เจ้าในพุทธศาสนา ใช่บ่ล่ะ จนว่าเกิดว่ามื้อหนึ่งก็เลยให้คนใช้ นำไปขอเงินนำพ่อ ขอเงินต่างหากมา 15,000 กหาปณะ วางแผน จักว่าวางแผน ก็เลยไปมีโอกาสไปจ้างเอานางสิริมานี่ หญิงงามเมืองนั่น มาเป็นเมียชั่วคราวให้กับผัว ผัวเห็นแล้วมันงามติ ก็ยอมตั๊วเนาะ ก็เลยยอม ก็ซั่นเอา ข้อยสิอนุญาตให้เจ้า เจ้าอยากตักบาตรหยาดน้ำ เจ้าอยากฟังธรรม เจ้าอยากถือศีลแปดของเจ้าใน 15 มื้อ เฮ็ดเลย ผัวอนุญาต ใช่ว่าล่ะ เพราะว่ามีผู้มาแทนแล้ว มีสิริมามาแทนแล้วนะ นั่นแหละ เพิ่นก็เฮ็ดด้วยความสนุกสนาน รื่นเริงบันเทิงของเพิ่นไปนั่นแหละ มื้อหนึ่ง เพิ่นพากันยืนส่องหน้าต่างอยู่ ตึกสองชั้นสามชั้นนั่นแหละ ไอ้ผัวเพิ่นนั่นน่ะ เพิ่นเหลียวเห็นเมียเพิ่น หมายถึงนางอุตรานี่ เป่าไฟหน้าดำขมุกขมอมอยู่ เอามือเช็ดนั่นเช็ดนี่ ผมก็เต็มไปด้วยเถ้านะ ผัวก็เลยยิ้ม ก็ยิ้มแย้ม แล้วเลยคิดไว้ในใจ สงสัยนางอันนี้เป็นคนสกปรก สงสัยสิเกิดจากนรกมั้งนะ ผัวก็เลยยิ้มขึ้น ส่วนนางสิริมาก็อยู่ข้างๆ นั่นแหละ จักว่า ทีนี้ก็ไอ้เศรษฐีก็ยิ้ม ยิ้มเยาะเย้ย จักว่า ส่วนนางอันอุตรานี่ก็เหลียวเห็นผัวยิ้มคือกัน เพิ่นก็เลยเว้าในใจของเพิ่น พวกนี้น่ะ สิเป็นเศรษฐีเฉพาะอยู่เมืองคนแต่เพียงแค่ชาตินี้ชาติเดียว เมื่อตกสู่เมืองผีแล้วสิเกิดกลายเป็นพวกยากจน แล้วก็ทุกข์ทนที่สุดในปรโลก เพิ่นก็ยิ้มขึ้นคือกันเด้ ส่วนสิริมานี่ อิจฉาเขา จักว่าล่ะ เอ๊ะ หรือว่าเขายิ้มใส่กัน จักว่า อิจฉาเขาว่าเขายิ้มใส่กัน มันยังมีความผูกพัน หลงตัวเองว่าตัวเองเป็นเมีย เข้าใจบ่ นั่นแหละ วื้อวื้อลงมาแล้วบัดนี้ สูน โมโห ลงมาจากปราสาทเขานั่นแหละ หมายเอาว่าสิเอาอันน้ำต้มเนยใสนั่นราดหน้าให้เขาเสียโฉม ให้เขาทุกข์ทรมานนะ จั่งซั้น แต่ว่านางอุตรานี่รู้เด้ คนทรงฌาน คนมีฌานรู้เด้ ว่าผู้นี้คิดร้ายต่อตนเอง เข้าใจบ่ล่ะ ทิฏฐิราสามารถรู้ความคิดร้ายของบุคคลผู้อื่นได้ นั่นแหละ ฮู้ความคิดร้าย ฮู้แล้ว นางนี่มาประสงค์บ่ดีแน่นอน เข้าฌานปั๊บ แล้วก็ทรงไว้นะ แล้วก็แผ่เมตตาให้ แต่ว่านี่ แผ่เมตตา ขอสิริมานี้จงเป็นสุขเป็นสุขเถิด ขอสิริมานี้จงเป็นผู้มีจิตไม่อาฆาตมั่ง อย่าได้เบียดเบียนซึ่งกันและกันเลยก็ว่าไป นึกในใจนั่นแหละ ขอนางสิริมานี้จงเป็นแบบนี้แบบนี้ เพิ่นก็ว่าไป แล้วเพิ่นก็นิ่งๆ อยู่หั่นแหละ นางก็ตักเอาน้ำเนยใสนี่ก็ราดหน้า ราดใส่หัวนั่นแหละ เทใส่หัว น้ำต้มฮ้อนๆ น่ะ กลับกลายเป็นเหมือนดุจดังว่าเครื่องบำรุงผิวซั่นตั๊ว แล้วก็ล่ะ เพราะอำนาจฌาน อำนาจปีติ อำนาจสมาบัติ เกิดกลายเป็นของร้อนน่ะ เกิดเลยเป็นเครื่องบำรุงผิว เฮ็ดให้ลาวงามกว่าเก่าอีกนะ สองขันสามขันเข้า คนใช้ของนางอุตราก็ตีนทั่งเอาซั่นติ บัดนี้ นางสิริมาเกือกกิ้งอมล่อมไป เขาก็ค้อนฟืนฟาดหัวอีกเด้ แต่ว่านางอุตรานี่เขาไปกางกั้นไว้เด้ อย่าทำเขา อย่าทำเพื่อนฉัน เนี่ย ถ้าไม่มีเขาเราก็ไม่ได้บำเพ็ญเพียร ถ้าไม่มีเขาเราก็ไม่ได้ทำบุญกับพระศาสดา อย่าทำเขา อย่าทำเขา กอดเขาไว้เด้ บ่ธรรมดาเด้เนาะ เฮ็ดได้บ่มึงแท็กซี่ มาเฮ็ดจั่งซี้เนาะ เว้ย กูฟาดปากแม่งก่อนนะ กูบ่ได้เฮ็ด กูเด้ กูนี่ ส่วนนางอุตรากอดเขาไว้ เพราะว่าพวกคน พวกทาสทั้งหลายก็ตีนทั่งเอา ทิ้งเอา ค้อนฟืนฟาดอีกเด้ หุ้มเขาไว้ ขอโทษขออภัยกับ นั่นแหละ แต่นางก็พอดีฟื้น คิดได้พอดี เอ้า กูเป็นเมียเช่านี่หว่า เขาเช่าค่าตัวกูมาบำรุงพวกผัวเขานี่หว่า เลยคิดได้ ก็เลยขอโทษขอขมากราบลงที่แทบเท้าของนางอุตรา แต่นางอุตราลาวเป็นคนฉลาดเนาะ ลาวบ่ถือโทษโกรธกับไผ เวรจะระงับโดยการไม่จองเวรนะ ความรุนแรงไม่อาจสามารถแก้ความรุนแรงได้นะ แต่ก็ สัจจะสามารถเอาชนะบุคคลผู้ไม่มีสัจจะได้นะ ซั่นแหละ แต่ว่านางก็ขอโทษเพิ่นว่า หากบิดาของเราอภัยโทษให้ท่าน เราก็จะอภัยโทษให้ตามบิดาของเราเช่นกันนะ หมายถึงพระพุทธเจ้า แต่เวลามื้อที่ 15 มื้อนั่นแหละ ก็มาล่ะ พุทธเจ้าก็มา บัดนี้เพิ่นสิริมานี่บ่ฮู้ว่าสิเข้าหาพุทธเจ้าจั่งใด บ่เป็น เก้อเก้อกังกัง นั่นนั่นนี่นี่ แต่ว่านางอุตตราก็นำเข้าคือเก่า เราจะเป็นผู้นำให้ จงมากับเรานะ ก็ไปเว้าเรื่องราวต่างๆ ให้พุทธเจ้าฟัง พระพุทธเจ้าก็เลยบอกว่า เวรย่อมระงับโดยการบ่จองเวร คนที่มีความโกรธย่อมอภัยได้โดยเมตตา เทศน์อยู่สามสี่คำนั่นแหละ ว่าบรรลุอันโสดาบันว่าซั่นเนาะ แต่ว่าหลังจากนั้นไปก็ป่วยเด้ หลังจากป่วยไปอีกแล้ว มีภิกษุองค์หนึ่งมาได้รับบาตร แต่กี้เขาบ่ใส่บาตร เข้าใจบ่ แต่กี้โรงหญิงงามเมือง โรงเหล้าของอันนางสิริมาเนี่ย บ่ได้ทำบุญตักบาตรเด้ หลังจากนางสิริมาเลิกอาชีพนั้นเด้ แต่ว่าก็ป่วยนั่นแหละ มีพระองค์หนึ่งไปบิณฑบาต ไปรับบาตรของนางสิริมา ขนาดลาวป่วยแล้วล่ะ ปากเต้อๆ หน้าขาวๆ เลือดบ่มีปานใดนั่นแหละ ก็ยังงามเนาะ พระองค์นั้นเลยมักหั่นนะ โอ้ย กินบ่ได้ นอนบ่หลับ บ่ไปบิณฑบาต ไปขอพระพุทธเจ้าสึกอย่างเดียว จั่งว่าล่ะ จั่งซั่นแล้ว นั่งไปเรื่อยๆ ตายซ้ำ พุทธเจ้าก็เลยบอกให้นางสิริมานั่นห้ามฝัง ห้ามเผา ให้เอาไปไว้ที่ป่าช้าผีดิบนะ 7 มื้อ 5 มื้อ 6 มื้อพุ้นล่ะ มันขึ้นอืดติบัดนี้เนาะ มันก็มีนั่น มีหนู มีหมา มีหยังแหน่มากัดมาแทะกินไปนำแหน่ ศพมันก็ขึ้นอืด น้ำเหลือง น้ำหนองเยิ้มขึ้นเนาะ นั่นแหละ บัดนี้พุทธเจ้าก็ประชุมสงฆ์แหน่ เอิ้นพวกหมู่เหล่าประชาชนทั้งหลายมาแสดงธรรมนั่นแหละ เพิ่นก็เว้าไปว่า แต่เอิ้นพระองค์นั่นแหละ พระปลาดุกนั่นนะ โอ้ มันยาวคือหยังเรื่องนี้ พระองค์นั้นถ้าสิเว้านะ สมัยพระพุทธเจ้ากัสสปะ ตะกี้ลาวเกิดเป็นปลาดุก แล้วมีภิกษุองค์หนึ่งบวชใหม่ กำลังท่องเอาคำสอนพระพุทธเจ้า เกี่ยวกับคำว่ากุศลธรรมา กุศลธรรมานี่แหละ ปลาดุกตัวนั้นก็ลอยไปตามข้างเรือเนาะ พอแต่เขาถึงท่าเทียบเรือปุ๊บ คนหาปลาเอาฉมวกสักจึกตายซ้ำ แต่ว่าปลาดุกตัวนั้นจำได้คำว่ากุศลธรรมาเนี่ย เลยไปเกิดดาวดึงส์ สมัยนี้เลยลงมาเกิดเป็นภิกษุองค์นี้ แต่ว่าล่ะ ต้องเว้าเรื่องผู้นี้นำจักหน่อย นั่นแหละ มาเกิดเลยได้บวช เห็นบ่นี่ คำเลยได้บวชนี่แหละ หลังจากนั้นบัดนี้เอาเว้าเรื่อง ประชาชนก็มาหลายขึ้นแล้ว เศรษฐีต่างๆ ก็มาแล้ว กษัตริย์ก็มาแล้ว ภิกษุทั้งหลายก็มาแล้ว แต่ว่าสั่งภิกษุองค์นี้ ให้ไปนั่งติดกันกับนางสิริมา เข้าใจบ่ล่ะ แต่ว่าให้นั่งใต้ลมเด้ บ่ให้ไปนั่งเหนือลมเด้ มันก็เหม็นตั๊วเนาะ มันก็เหม็นอย่างไงแล้ว เฮ็ดดังหงหงิงหงหงิงอยู่หั่นแหล้ว เอา มึงมักบ่แม่นบ่ ความหมายเพิ่นแม่นบ่ล่ะ เอาเถาะแม่หั่นนะ ความหมายพระพุทธเจ้าสิทรมานคน แหละ เลยเป็นที่มาของการสวดกุศลาไปเลยเท่าเดี๋ยวนี้เด้ ที่จริงเพิ่นบ่ได้ว่าสวดให้คนตายเด้ เพิ่นสอน เพิ่นแสดงธรรมเกี่ยวกับการสั่งสมกุศลและการสั่งสมกุศล อกุศล และสิ่งที่ทั้งที่เป็นกุศลและบ่เป็นกุศล นำสุขมาให้ยังไง สุขายะเวทนาจะสมุทัยธรรมา ทุกขายะเวทนาจะสมุทัยธรรมา นี่เพิ่นเทศน์เรื่องนี้เด้ นั่นแหละ คนก็เลยเอามาเทศน์ ว่าจะใส่ซองบัดนี้ แม่นบ่ จั่งซี้ จั่งซั้นแหละ มันเป็นเรื่องราว นางสิริมาก็บรรลุโสดาบัน ลาวสิไปพ้นสมัยพระศรี จั่งซั้น นางอุตตราก็เหมือนกัน ก็สิไปพ้นสมัยพระศรี นางอุตตราก็โสดาบันเด้ ก็เป็นผู้เลิศ พุทธเจ้าตั้งให้เป็นผู้เลิศ นางการเข้าฌานออกฌาน เจริญฌานทรงฌาน เป็นเอตทัคคะ ฝ่ายฆราวาสหญิง นั่นแหละก็จั่งซั้นล่ะ ว่าพวกเฮาก็เฮ็ดได้ง่ายๆ เขาเจ้าเป็นคนมีผัวอยู่แท้ๆ เขาเจ้าก็ยังเฮ็ดได้แหมเนาะ แล้วผัวลาวก็สิเซิงเก่งเติบอยู่เนาะ แบบว่าขาดบ่ได้ จนว่าต้องไปเอา ไปจ้างนางสิริมา มาแทนไว้ 15 มื้อ แม่นบ่ล่ะ ว่าเขาบ่ให้ถือศีลแปด เขาบ่ให้ขาดการนอนกับเขาเด้ แม่นบ่ล่ะ ก็เลยต้องไปจ้างนางสิริมามาแทน เพราะมีผู้แทนแล้วก็เลยได้บำเพ็ญเพียร 15 มื้อ เข้าใจบ่ล่ะบาด นั่นแหละ มันต้องเว้ารู้ล่วงตับเขานำแน่เลย ซั่นล่ะ อย่างหนึ่ง พวกเฮาน่ะมีโอกาสปานนั้นแล้ว เฮ็ดเอาตั่วเนาะ ทานอันเดียวกันนี่แหละ อันกับแนะนำให้อยู่เดี๋ยวนี้ จักบ่ล่ะ เฮ็ดไปเถอะ สะสมไปเรื่อย เมื่อมันเต็มมันก็เป็นของมันดอก ยกตัวอย่างนะ หลายอย่าง ว่าสิเว้าเรื่อง 15 ค่ำเดือน 7 วันจุติจิต ปฏิสนธิ สู้นั่นก็บ่เว้า มันสิโดนโพดเนาะ เอา สมาทาน